ញាក់ផ្អើលយ៉ាងខ្លាំងកំពូលតារាចម្រៀងរ៉ាប់បណ្ដាជួបគ្រោះថ្នាក់ចរាចរណ៍តារាចម្រៀងរ៉ាប់ដល់3លោកម៉ាន់បណ្ដាបានជួបគ្រោះថ្នាក់ចរាចរណ៍កាលពីថ្ងៃទី26ខែកក្កដាឆ្នាំ2023នៅវេលាយប់អំឡុងពេលដែលអ្នកចម្រៀងរូបនេះបានធ្វើដំណើរតាមបណ្ដោយផ្លូវ271សង្កាត់បឹងសាឡាងខណ្ឌទួលគោករាជធានីភ្នំពេញប្រភពបានឲ្យដឹងថាលោកវណ្ណដាជិះរថយន្តទំនើបម៉ាក Ford Everest 2023ពាក់ស្លាកលេខកម្ពុជាបុកឡូពណ៌ខ្មៅគឺបានបុកគ្នាយ៉ាងដំណំទៅនឹងរថយន្តភាគីជនរងគ្រោះម្ខាងទៀតជិះរថយន្តម៉ាក Highlander ពាក់ស្លាកលេខ 2AJ4681 ពណ៌ខ្លាញ់ក្តាមក៏ប៉ុន្តែហេតុការណ៍នេះគឺមិនបណ្ដាលឲ្យជនរងគ្រោះទាំងសងខាងរងរបួសនោះឡើយតាមព័ត៌មានថាក្រោយកើតហេតុឃើញមានអ្នកសារព័ត៌មានតាមអនឡាញជាច្រើនស្ថាប័នចុះទៅ Like ខណៈដែលវ៉ាន់ដានិងគូស្នេហ៍របស់លោកគឺកញ្ញាឡូរិនត្រូវបានក្រុមការងារពួកគេជំនះចេញពីទីតាំងខាងលើភ្លាមៗហើយពេលនោះភិក្ខីខាងលោកវ៉ាន់ដាក៏បានប្រាប់អ្នកសារព័ត៌មានថាតារាចម្រៀងរ៉េបវ៉ាន់ដានឹងចេញថ្លៃលើការជួសជុលរថយន្ត Highlander ដែលខូចខាតទាំងស្រុងរបស់ភិក្ខីរងគ្រោះម្ខាងទៀតនោះអ្នកយកព័ត៌មានយើងមិនអាចតាក់ទងទៅលោកវណ្ដាឲ្យបំភ្លឺជុំវិញរឿងដែលលោកជួបគ្រោះថ្នាក់ចរាចរណ៍ដ៏រន្ធត់ខាងលើនេះបានទេក៏ព្រោះអត់លេខទូរស័ព្ទខណៈដែលកន្លងមកធ្លាប់ទូរស័ព្ទទៅផលិតកម្មបារមីដែលជាអ្នកគ្រប់គ្រងលោកវណ្ដានោះអ្នកលើកទូរស័ព្ទគឺហាក់មានភាពសំញាំនិងស្មុគស្មាញច្រើនជុំវិញព័ត៌មានរបស់តារាចម្រៀង Rap មានតូចតែចិត្តធំរូបនេះក៏ប៉ុន្តែតាមព័ត៌មានថាគូស្នេហ៍របស់លោកវណ្ណដាគឺកញ្ញាឡូរិនគឺតក់ស្លុតខ្លាំងណាស់ចំពោះហេតុការណ៍ខាងលើនេះគណៈដែលហ្វេនលើកឡើងថានេះគឺជាសំណាងហើយដែលសង្សារថ្មីសាច់សោខ្ចីញាញ់របស់វណ្ណដារូបនេះអត់រងរបួសគុំអីមិនដឹងថាអ្នកចម្រៀងរ៉ាប់រូបនេះបារម្ភពីសុខភាពនាងយ៉ាងណានោះទេព្រោះថាពេលនេះលោកកំពុងតែថ្នមសាច់សង្សារមិនដែលហ៊ានលេងដៃធ្ងន់ដាក់នាងឡើយគួរបញ្ជាក់ថាលោកវណ្ណដាគឺទើបតែបណ្ដាលសង្សារមកពីជ្រៀងសម្ដែងកម្មវិធីនៅក្លឹបមួយនៅប្រទេសជប៉ុនកាលពីពេលថ្មីៗនេះហើយតាំងតែពីហ៊ានបង្ហាញគូស្នេហ៍និងផ្អែមល្ហែមអបថើបគ្នាជាសាធារណៈមកពេលនេះតារាចម្រៀងរ៉ាប់រូបនេះទៅណាក៏ត្រូវបានកញ្ញាឡូរិនតាមស្អិតដោយតកែតែម្ដងប្រភពបានឲ្យដឹងថាក្រុមគ្រួសាររបស់លោកវណ្ណដាដែលរកស៊ីលក់ដងកោនៅខេត្តព្រះសីហនុនោះគឺចង់ឲ្យលោកនឹងសង្សាររៀបការឆាប់ៗក៏ប៉ុន្តែពេលនេះមិនទាន់មានដំណឹងច្បាស់កាក់ថាពួកគេនឹងក្រាបតំនៅពេលណានោះឡើយគណៈដែលលោកវណ្ណដាគឺទៅតែបែកបាក់ពីសង្សារចាស់របស់លោកគឺកញ្ញាណាមរយៈពេលខ្លីហើយក៏រកបានស្រីស្នេហ៍ថ្មីមកស្អំបេះដូងទៅហើយវណ្ដាគឺជាតារាចម្រៀងរ៉េបលំដាប់ជួរមុខនាពេលបច្ចុប្បន្នហើយជាគូប្រជែងគ្នាដ៏ស្វិតស្វាញបំផុតជាមួយនឹងលោកជីដេវីតទៀតផងតាមរយៈការផ្ទុះសង្គ្រាម Distract កាលពីចុងឆ្នាំ2022កន្លងទៅក៏ប៉ុន្តែតាមព័ត៌មានពីអ្នករៀបចំការប្រគំតន្ត្រីបង្ហើបថាសប្ដថ្ងៃវណ្ដាគឺមានតម្លៃខ្លួនខ្ពស់ជាងជីដេវីតបើទោះបីជាមជ្ឈដ្ឋានមហាជនមើលឃើញថាវណ្ដាច្រើនតែប្រើសម្ភារៈបែបសាមញ្ញធម្មតាហើយជីដេវីតប្រើប្រាស់សុទ្ធតែរបស់ម៉ាក Brand Brand ដូចតារាបរទេសក្តីសម្រាប់ Fan របស់លោកវណ្ដានិងលោកជីដេវីតកន្លងមកពួកគេក៏កាច់កងគ្នាមិនចាញ់ Idol សងខាងនោះទេតែសម្រាប់តារាដែលចេញមកគាំទ្រវណ្ដាពេញទំហឹងនិងច្រើនតែឌឺដងឲ្យដេវីតដោយបើកចំហនោះគឺលោកម៉ាញ់សុគន្ធនៅចុងឆ្នាំ2023និង2024ខាងមុខនេះគេមិនទាន់ដឹងថាតើវណ្ដានៅតែអាចរក្សាតំណែងជាតារាចម្រៀងរ៉េបលំដាប់ជួរមុខគេនៅកម្ពុជាបានតទៅទៀតឬក៏អត់នោះទេព្រោះថាមុននេះផលិតកម្ម Galaxy គឺបានទិញដៃស្ដាំរបស់លោកវណ្ដាគឺលោកសង្ហាទៅធ្វើបတ်ភ្លេងឲ្យខ្លួនបាត់ទៅហើយដែលឡែកតារារលកក្រោយដែលកំពុងតែពង្រឹងទីផ្សារចម្រៀងរ៉េបរបស់ខ្លួននោះគឺមានដូចជាកូនប្រុសទី1របស់លោកព្រាបសវណ្ណគឺសវ័តមនីវ័ននិងម្ចាស់ពាន The Voice Kids Cambodia រដូវកាលទី2គឺលោកទេពិសិដ្ឋជាដើមស្របពេលដែលតាមព័ត៌មានថាតារាជើងចាស់ម្នាក់ជំនាញរ៉េបគឺលោកខ្មែរមួយជីវិតដែលជាគូសត្រូវស៊ីសាច់ហុតឈាមជាមួយនឹងលោកជីដេវីតនោះក៏ទៅតែវើត្រឡប់មកពីសហរដ្ឋអាមេរិកមកខ្មែរវិញដើម្បីអុកលុកទីផ្សាររ៉េបសាជាថ្មីដែរសម្រាប់លោកវណ្ដាវិញគឺមិនទាន់បញ្ចេញបទថ្មីថ្មីសម្រាប់នោះទេក៏ព្រោះតែមួយរយៈពេលនេះលោកមានញឹករឿងបង្ហាញភាពអែមហែមស្នេហ៍ជាមួយនឹងគូស្នេហ៍ថ្មីរបស់លោកគឺកញ្ញាឡូរិនច្រើនជាងធ្វើភ្លេងនិងច្រៀងក្រោយពីពួកគេជួបសំណាងល្អរួចផុត
ปีการรองระบุโดยขณีในขนมอุปตะเวไฮต์กรุณาจราจรมวยนี้ประพบบานในดังได้ท่าลูกบันดาคือบานดอสละเลกรถยนต์บอกล้วนจังเพียงเพียงพองได้กรอยจะมีเนกเกษตรหนึ่งมนุษย์การติดจราจรติดต่อเหตุการณ์นู้พายดังทางลานุคือจีลานระบบโลกจากปงไม้บางโพนต่างขณีจากสำหรับปรมีตีมวยได้แต่ตอนตนึงดาราจุ่มเลี้ยงแบบตลบใบคือลูกบันดาบานจุกรุณาจราจรก่อปันใต้สำนักอ้อคือมันมีระบบไว้นิติจากไปนี่คือบานชีนาตีดึงจับพายดึงขย่มโซมนอมารอมปกไม้บองโอนแต่ออกเนียเตยตามบานสำตับก็โดยจิตแต่สนาปรมีนตีปีจีบันต่อเตียดดาราจุ่มเลี้ยงไปสับเพียกุมปงเตยจุ่มเลี้ยงจะยอมยีสับเพียหนึ่งออกล็อกนอการยีสลับปะดาราจุ่มเลี้ยงใส่จูมกประจำพฤติกรรมห้องเนียหนึ่งจิกรุบงวักในโครงการวิธีลองจุ่มเลี้ยงลงตับสับปีพบโลก The Voice Cambodia กรุบระดับการคือในเดือนไปสับเพียกุมปงเตยโอนแต่ปรับมหาชนทานในเดือนกุมปงเตยแคลครวนชื่อโดยซาไตจุ่มเลี้ยงจ้าเชียมซอสีเชียมกระห้องเรือหลังเวงได้จุ่มเลี้ยงนี่คือการแต่งยอมยีสับเพียหนึ่งเรียงกายในวันในเดือนประหดรำคาญดอกการยีสลับปะมวยจำนวนประหดมาดอกเปย์ทำไมนี่อาการจุ่มเลี้ยงเชียมซอสีเชียมกระห้องคือบานพอตกเรียงกายดาราจุ่มเรียงใส่รูปนี้มาลองมาแก้บ้านจีนเดียงโปลหลังแทะสังคมทักย่อมนำมุมเป็นตัวนาตีบานออกมาพอดย่อมจังดังนะบาบัดย่อมปีไปพบโลกนี้ตื้อตาเมียนเนี่ยนักย่อมเตะชื่อระหดแม่รำท่าฮอตนังเล็ดน้ำเมียนน้ำชีบาพลอยจะเตะมือตื้อยานามิงเกณฑ์จำบันทานในเด็กเป็นสพีคือตายแต่ลางตัวประเทศไทยดังใบชีบาลจุงงือตามการกำหนดบอกวิจารณ์ดัดหายมีเป็นคลาสก็เตยลางตัวไทยยังต่อกระห้องในเป็นได้จุงงือนี่บานทวีตกมันดองมันดองได้จะหายทวีเอาเนี่ยเนียงขาดบังการยุสลับปะชีชรันตามระยะการสมัยในเลเวลตะการเป็นคอมเมนต์ไรตามการวิธีตัวทมเนียนี่นามวยจุงงือประเภทนี้คือตระบันเกดังท่าเมียนอัตราปัวเลิกการประชมหนึ่งโรคแกงใบดงประสันบาไทยตอมคล้วนเหมือนตัดต่อเตะได้จะให้พอมวยเตี้ยมันอาจเอาเนียงจุ่มเนื้อเฟอร์การยิ่งสลับปะหัวกำลังบานเตะแฟนในความตรอจิจราบานสองใบก็ได้ปลุยบารมจุ่มปูนเดียวไปสักเพียงครั้งนะปุ๊กเก็บบานหลักลางจิมาเตะท่าบาตามวิจซาจุ่มงือมหาริกรอบเชี่ยมมรือกอจุ่มงือเชี่ยมซอสีเชี่ยมกระห้องบาจุ่มงือแบบนี้การล้างหายคือปีบานอุ้มเชี่ยบานนะจิกาเปิดคือกูเอาอย่างนัดดอลเดียวไปสักเพียงนะมันกูนานเนียงจุ่มเรื่องอับครอบการจงงือมวยนิซองแมนเทนเตอร์เนี่ยเดงไปสับเพียมันบานบังเจ้าเนี่ยคอนโทรลก็โดยเจมฮัตจนบานดังท่านเนี่ยเดงการจงงือเชียมซอสีเชียมกระห้องตั้งไปชามนาหมกนิเต้ก็บรรทายแฟนเนี่ยคอนโทรลบานดึกลังแทะเนี่ยเดงไปสับเพียคือทรวงเลตระดังชีวิตจูจารวันเนี่ยเนียงดอยสเปียจงงือกับไม้ในจอบล้วนระหดหมกตามระยะสายเรื่องในบทจำเรียงในบายบองอุนสายเกาะได้ระบบพฤติกรรมในสมัยฮังเนียได้บานพลัดในคุณชามปีปอนด์ปีกลายเป็นจงงือเชียมซอสีเชียมกระห้องเอาไว้ได้แฟนกรุบเนียบารมกันแต่คลังไทม์ติดนู่คือบารมคลายดาราจงเรียนใส่รูปนี้การจงงือบาดตัดจัดไทม์มวยกำลังเตี้ยสำหรับเป็นแดนเนียงกบงไตลังปีจิวไพรเพียบคลังตามระยะการเฟอร์เจียกรุบงวักในโครงการวิธี The Voice Cambodia ระดับการติดใบนี้ในเด็กไปสับเพียบองฮอซากูอ้อยบารมแทะเลยจัดมนุษย์มันรังมอนประหดเตะสนามย่อมเพียบริเรียวินเลยทางไกลตายทางน้องเวียมันดังแทกติดตั้งตายไปเป็นแน่บ่ามันเลิกตึกจัดก่อกรมบรรทุกบรรทายฮอตนะตัวใบเจียงนาก็ได้กระไรปีดังพิษทานเพียบอาการสกปรกเพียบระบบไปสับเพียในเป็นนี่แฟนคอนโทรลจีบพิเศษมหาชนในเลนมาในสังคมเฟซบุ๊กจีจันคือบันตรมน้อมเนี้ยโจรวมจุนเปาะหนึ่งบวงสรวงอันเนียงมีสกปรกเพียบรังงอนไทยตอมพลอยจัดดำใบปูเปียตบโตจมูกหนึ่งจมูกดอกกำนัดเดนิมันจุดประเด็นในเป็นนี่หายกรุบเนี้ยในตาจีกำลังจัดดอนในเดียงไปสับเพียกรุบเปลจากผงไม้บางโพนต่างเนี้ยจากสำหรับปรมีนตีปีได้แต่ตอนตัวหนึ่งดาราจุดไปสับเพี้ยจานุเป็นอีกได้กับบ้านชินอติวินจับตายบนในเฮ้ยนิ่งเขียวส้มออกคนปกไม้บองโอนแต่ออกเหนียดแต่บ้านจำไม่เปรียดมีตำไล่ตามตามสำนักกระโดดจิตเตสนาในรอบปรมีนต่างอ้อในเจงปีชนอรบานิ่งเขียวจะหายไปสำมามีกับห้องเขาช่องในการล้างนรองกันไล่นำมุ้ยดาวิอาเจตนาโน่กุศลปกไม้บองโอนแต่ออกเหนียดเมตตาคันไตอภิโตดอรุปนิ่งเขียวพองขณะเป็นอีกได้นิ่งเขียวส้มออกคนนิ่งส้มจุ่มเรียบเรีย